ప్రియమైన వారలారా, ప్రపంచంలో నవ్వు 4 విధాల మేలు అని ఇప్పుడు అంటున్నారు. ఒకప్పుడైతే నవ్వు 4 విధాలు చీటు అన్నారు. నవ్వు మంచిది, కానీ అన్ని విధాలకు కూడా అన్ని విషయాలు కూడా నవ్వటం అనేది అది అంత మనిషి యొక్క విజ్ఞత అనిపించుకోదు. ప్రపంచాన్ని భయపెడుతున్నా, ప్రపంచాన్ని కలవరపెడుతున్నా కరోనా గురించి అనేకమైన మీమ్స్, జోక్స్ మరి సోషల్ మీడియా వేదికగా పేలుతున్నాయి. చాలామందికి హాస్యాన్ని పుట్టిస్తున్నారు. అయితే కరోనా వైరస్తో మరి దేవుణ్ణి కూడా అపహాస్యం చేయడానికి ఇంకొంతమంది ప్రబుద్ధులు మరి సోషల్ మీడియాని ఇతరత్ర మాధ్యమాలని వాడుకోవడం నిజంగా దేవుని యందు విశ్వాసం గల వారిని అందరినీ కూడా కొంత బాధించిందనే చెప్పాలి. ఎందుకంటే దేవుడు కరోనాను కూడా చూసి భయపడతాడు అని చాలామంది దేవునికి వ్యతిరేకంగా కొన్ని మాటలు మాట్లాడడం మరి నిజంగా చాలా బాధాకరమైన విషయంగా మనం పరిగణించాలి. గుడి భయపడింది, మసీదు భయపడింది, చర్చ్ భయపడింది, దేశాధినేతలే భయపడ్డారు. కానీ డాక్టర్లు, పోలీసులు, వైద్య సిబ్బంది, ఆసుపత్రి సిబ్బంది భయపడలేదు. దేవుడు ఎక్కడో లేడు, మనిషితోనే ఉన్నాడు, సహాయం అందించే వారిలో దేవుడు ఉన్నాడు అంటున్నారు. అలాగే ఇంకొక వార్త, సైంటిస్టులకు మొక్కుదాం నాగబాబు, మా దేవుడు గొప్ప, మా దేవుడు గొప్ప అని ఇంకా కొట్టుకొని సాగకండి. దేవుళ్ళు, స్వామీజీలు ఏం పీకలేక గుళ్ళు, ప్రార్థనా మందిరాలు మూసుకొని ఉన్నారు. సైంటిస్టులు, డాక్టర్లు ఏ మందు కనిపెట్టి మన ప్రాణాలని కాపాడతారని ఎదురు చూస్తున్నారని పేర్కొన్నారు. వెళ్ళి సైంటిస్టులు మొక్కుదాం, కరోనా బారి నుండి మనల్ని కాపాడేది వీళ్ళే అని ట్విట్టర్లో సూచించారు. ఇంకొక వార్త, ఇంకొక మాట ఏమైనా అంటే అన్నాం అంటారు, కానీ ఏదైనా కష్టం ఆపద వస్తే మా దేవుడు అనేటోళ్ళు దేవుడు ఇప్పుడు కరోనా వస్తే ఎక్కడికి పోయాడండి అని అన్ని తలుపులు మూసుకొని ఇటువైపు రాకండి అని బోర్డులు పెట్టుకున్నాడు. ఇప్పటికైనా అర్థం చేసుకోండి. బలహీనంగా ఉన్నవారు ఇంత ధైర్యం కోసం ఏదో ఆ దేవుడు ఈ దేవుడని తలుచుకుంటారు, కానీ నిజమైన కష్టాన్ని తీర్చేది మాత్రం మనిషి మాత్రమే అంటూ ఇంకొకటి, ఇలా ఎక్కడికక్కడ సృష్టికర్త అయిన దేవుణ్ణి, తమని పుట్టించిన దేవుణ్ణి మనుషులు ఇలా అపహాస్యం చేయడం, ఇలా హేళన చేయడం, ఇలా కించపరచడం నిజంగా చాలా బాధాకరమైన విషయం. అయితే ఈ మధ్య ప్రపంచంలో ప్రతిదీ కూడా మరి అందరూ భయపడే విధంగా ఈ కరోనా విజృంభించడానికి కారణం, 3వ ప్రపంచ యుద్ధం వస్తే అది భూప్రపంచాన్ని ఎలా అతలాకుతలం చేస్తుందో తెలియదు, కానీ శాంపుల్గా కరోనా మాత్రం ప్రతి వారి జీవితాన్ని కంగారు పెట్టించి ఎలా కృంగదీసిందో మాత్రం చూస్తుంటే బైబిల్లో దేవుడు చెప్పిన మాటలని ఈ సమయంలో మనం గుర్తు చేసుకుంటే విశ్వాసంలో మనం ఎంతో ఉన్నతంగా ఉంటామని, దేవుని కొరకు మరింతగా జీవించగలమని తెలియజేస్తున్నాం. చాలామంది మరి తెలుసుకోవాల్సిన విషయం ఏంటంటే, మరియు మీరు కాలము నెరిగి నిద్ర మేలుకుని వేలైనదని తెలుసుకుని అలాగూ చేయడి, మనము విశ్వాసమైనప్పటికంటే ఇప్పుడు రక్షణ మనకు మరీ సమీపంగా ఉన్నది అంటాడు. కాలము నెరిగి నిద్ర మేలుకుని వేలైనదని ఎరిగి అలాగూ చేయడంటూ మనం విశ్వాసమైనప్పటికంటే ఇప్పుడు రక్షణ మనకు మరీ సమీపంగా ఉన్నది. విశ్వాసమైనప్పటికంటే ఇప్పుడు రక్షణ మరీ సమీపంగా ఉంది అంటే ఒకసారి మీరు ఆలోచించాలి. రక్షణ సమీపంగా ఉంది అంటే ప్రభువారు చెప్పినట్టుగా ప్రపంచం మీదకి ఉపద్రవాలు, మరి విపత్తులు, రకరకాల తెగుళ్ళు మరి సంభవిస్తున్నాయి కాబట్టి ప్రభు అక్కడ సమీపంగా ఉంది, రక్షణ దగ్గరగా ఉందని చెబుతుంది. సో మీ దేవుడు ఎందుకు కరోనాను అడ్డలేదు అనే వారందరికీ కూడా తెలుసుకోవాల్సిన గొప్ప విషయం ఏంటంటే, దేవుడు ఇవన్నీ వస్తాయని చెప్పాడు, కానీ ప్రపంచం అంతా కూడా వీటి విషయమే కలవరపడుతుంది. మీరు మాత్రం ఎలా ఉండాలనేది దేవుడు చెప్పిన మాటలు ఒకసారి లోకాసు వార్త నుంచి 21వ అధ్యాయం, లోకాసు వార్త 21వ అధ్యాయంలో కనుక చూస్తే చక్కనైన విషయాలను అక్కడ రాయించడం నిజంగా పాఠకులైన వారికి, బైబిల్ పాఠకులైన వారందరూ కూడా ఎంతగానో ధైర్యాన్ని కలిగజేస్తుంది. లోకాసు వార్త నుంచి 21వ అధ్యాయము 26వ వచనం, ఆకాశమందలు శక్తులు కదిలింపబడిన గనుక భూలోకం మీదకు రాబోచున్న వాటి విషయమై భయము కలిగి మనుషులు ఎదురు చూచుచు ధైర్యం చెడి కూలుదురు అని రాయబడిందండి. మనుషులు భూమి మీదకి వస్తున్న వాటి విషయమై ఎదురు చూచి ధైర్యం
మరి చెడి కూలిపోదురు అంటున్నారండి. ఈరోజు ప్రపంచ దేశాలు కూడా, ఎంతో శక్తివంతమైన దేశాలు కూడా గజ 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 వణికిపోయాయి కరోనా. ఒకసారి మీరు ఆలోచించాలి. ఈ కరోనా ప్రపంచ దేశాలని, ప్రపంచ పెత్తనం సాగించాలనుకున్న ప్రతి దానికి కూడా దాని ముందు కంటికి కనిపించలేని సూక్ష్మ మరి వైరస్ ముందు వణికిపోవడం చూస్తుంటే నిజంగా ఎంత దిగజారిపోయే పరిస్థితులు మనుషుల్లో ఉన్నాయో మీరు అర్థం చేసుకోవాలి. ఇవన్నీ వస్తాయని దేవుడు ముందుగానే చెప్పాడు. అలా వస్తాయి కాబట్టే మనుషులు ఎదురు చూచి లోకం మీదకి రాబోచున్న వాటి విషయమై భయము కలిగి మనుషులు ఎదురు చూచుచు ధైర్యం చెడి కూలిపోతారు. లోకం మీదకి రాబోతున్న వాటి విషయం. ఈరోజు ఈ కరోనాను చూసి చాలా ప్రపంచ దేశాలు ధైర్యం చెడి కూలిపోయాయి. సో నిజంగా ప్రతి దేశం కూడా ఇది ఒక పెద్ద విపత్తుగా పరిణమించి చాలా జాగ్రత్తలు, ఎక్కడికెక్కడ నిర్బంధాలని విధించడం అనేది చూస్తుంటే ప్రపంచంలో ప్రజలందరూ ఏ రకమైన ధైర్యంతో ఉన్నారో, లేకపోతే ధైర్యంతో ఎలాగా కూలిపోతున్నారో మీరే ఆలోచించాలని మీ ముందు పెడుతున్నాను. ఇంకొక మాట కూడా మనం చూద్దాం. యెషయా గ్రంథం నుంచి 24వ అధ్యాయం, యెషయా గ్రంథం నుంచి 24వ అధ్యాయం 4వ వచనాన్ని ఒకసారి చూద్దాం ప్రియ దేవుని పిల్లారా. యెషయా గ్రంథం నుంచి 24వ అధ్యాయం, యెషయా గ్రంథం నుంచి 24వ అధ్యాయం 4వ వచనం. దేశము వ్యాఖ్యలము చేతము వాడిపోచున్నది, లోకము దుఃఖము చేత క్షీణించిపోచున్నది, భూజనుల్లో గొప్పవారు క్షీణించిపోచున్నారు అని రాయబడింది. దేశము వ్యాఖ్యలము చేత వాడిపోచున్నది అంటున్నాడండి. లోకము దుఃఖము చేత క్షీణించిపోచున్నది. ప్రపంచం దుఃఖిస్తుంది. ప్రపంచ దేశాల్లో ప్రజలందరూ దుఃఖిస్తున్నారు. అందరూ ధైర్యం చెడి కూలిపోతున్నారు. ఇలాంటి ఈ సమయంలో కొంతమంది అపహాసకులు నవ్వడం చూస్తుంటే, ఒకనాడు ఇశ్రాయేలీయులు ఐగుప్తు నుండి వస్తున్నప్పుడు దేవుడు ఫరో మనసును కఠినపరిచినప్పుడు అతడు దేవుడు తీసుకొచ్చిన విపత్తులను బట్టి ఏమాత్రం కూడా చలించక, ఇంకా అనేకమైన కరువులు, అనేకమైన తెగుళ్ళు రావడానికి ఏ రకంగా అయితే కారకుడయ్యాడో ఫరో, ఈరోజున్న ఈ ప్రజల వైఖరి కూడా అంతే. కనుక వీటి గురించి చెప్తున్న ఒక మంచి మాట ప్రకటన గ్రంథంలో రాయబడిన మాట, 16వ అధ్యాయము 8వ వచనంలో రాయబడిన ఒక మంచి మాట చూద్దాం ప్రియ దేవుని పిల్లారా. ప్రకటన గ్రంథం నుంచి 16వ అధ్యాయం 8వ వచనం. ఈ ప్రపంచంలో వైరస్ వస్తే ఏ దేవుడు ఏం పీకలేకపోయాడు, ఆ దేవుడే భయపడి తలుపులు వేసేసుకున్నాడు. మరి దేవుడు అనేవాడు మనిషి ధైర్యం కోసం పెట్టుకున్నాడు, కానీ నిజానికి మనిషి సాయం చేసి దేవుడే అనే ఈ గప్పాలు చెప్పే ఈ డైలాగులు ఏంటి, గప్పాలు కొట్టి ఈ కప్పలు, వారందరూ ఎలా ఉంటారు, వారు ఎలా అపహాసం చేస్తూ ఎలా ఎంత కఠినమైపోతారు వారి హృదయాలు చెప్పబడిన మాట కనుక ఒకసారి చూద్దాం. ప్రకటన గ్రంథం నుంచి 16వ అధ్యాయంలో 8వ వచనంలో రాయబడిన మాట ఇప్పుడు నేను మీకు చదువుతున్నానండి. 16వ అధ్యాయం 8వ వచనంలో, 4వ దూత తన పాత్రను సూర్యుని మీద కుమ్మరింపగా మనుషులను అగ్నితో కాల్చుటకు సూర్యునికి అధికారం ఇవ్వబడును అంటే 9వ వచనంలో, కాగా మనుషులు తీవ్రమైన వేడిమితో కాలిపోయి ఈ తెగుళ్ళ మీద అధికారం గల దేవుని నామమును దూషించరు కానీ ఆయనను మహిమపరిచినట్లు వారు మారు మనసు పొందిన వారు కారు అని రాయబడింది. ఇప్పుడు అందరూ దేవుని దూషిస్తున్నారు. కరోనాని మీ దేవుడు ఆపలేడు, మీ దేవుడు ఆపలేడు, మా దేవుడు అని అంటూ కొట్టుకు చావకంటరా, ఏ దేవుడో కరోనాను పుట్టించడానికి నవ్వకంటరా బాబు, అలాంటి పిచ్చాస్పదలు పెట్టండ్రా అంటున్న వాళ్ళారా. నిజంగా ఇలాంటి గప్పాల డైలాగులు, ఇలాంటి దేవుణ్ణి దూషించే మాటలు పలుకుతారని ముందుగానే రాయించాడు ప్రకటన గ్రంథంలో 16:9. కాగా మనుషులు తీవ్రమైన వేడితో కలిపి తెగుళ్ళ మీద అధికారం గల దేవుని నామమును దూషించడు కానీ ఆయన మహిమపరచడంలో వారు మారు మనసు పొందిన వారు కాదు. ఒకనాడు ఫరో కూడా, ఐగుప్తు సామ్రాజ్య అధినేత అయిన ఫరో కూడా కఠినపరుచుకున్నట్లు ఈరోజు అనేకులు కఠినపరుచుకున్నారు. మీకు ఒక విషయం చెప్తా, కరోనాకి మందు కనిపెడతారు, ఖచ్చితంగా ఉన్నది. ఈరోజు ఈ కరోనాను చూసి ప్రపంచం అంతా కూడా కంగారు పడిపోతుంది. ఇలాంటివి ఇంకా అనేకమైనవి ప్రపంచం మీదకి రావచ్చు భవిష్యత్తులో. ఎందుకంటే ఈ కరోనా వైరస్ అనేక రకాలుగా మరి దాన్ని బలాన్ని పుంజుకుంటూ ఈ మధ్య మనకు రావడం అనేది జన్యుశాస్త్రవేత్త నిర్ధారించిన ప్రాథమిక సత్యం. అయితే ఇటువంటి వైరస్లు ఇంకా అనేకమైనవి వాటి యొక్క జన్యు క్రమాన్ని మార్చుకొని మనుషుల మీద దండయాత్ర చేయొచ్చు. ఇంక ఇటువంటి విపత్తులైనా మనం చూడవచ్చు. అయితే వాటన్నిటికీ పరిష్కారం ఏంటంటే దేవుని దూషించడం కాదు, కానీ మన మనసును కఠినపరచుకోకుండా సో దేవునికి లోబడుతూ
ప్రతి వారు కూడా దేవుని ఆలోచన చొప్పున మరి బ్రతికితే నిజంగా మనుషులకి క్షేమదాయకం ఉంటుంది. కనుక ఆలోచించండి. దేవుని దూషించే వారందరూ కూడా, అపహాసం చేసేవారు అందరూ కూడా ఇప్పుడే కాదు 2000 సంవత్సరాల క్రితం నుంచి కూడా ముందు నుంచి ఉన్నారు. పేతృపత్రికలోని 2వ పేతృపత్రిక 2వ అధ్యాయం 3వ అధ్యాయంలో ఇలాంటి వారి గురించి రాయబడిన మాట ఒక్కసారి చూడండి. అంత్య దినములలో అపహాసకులు అపహసించి వచ్చు అని పదం ఉంది. సో వీళ్ళు అపహాసిస్తున్నది దేవుణ్ణి, వీళ్ళు అపహాసం చేస్తున్నది మనుషు బ్రతుకుల్ని ఉన్నతంగా తీర్చిదిద్దాలనుకున్న సృష్టికర్తని. వీళ్ళు అపహాసిస్తున్నది, వీరు దూషిస్తున్నది తమ ప్రాణాలను కాపాడడానికి ప్రాణం పెట్టిన క్రీస్తునాథుని. కనుక దేవుడు మనిషికి ఆ జ్ఞానాన్ని ఇవ్వకపోతే ఏ శాస్త్రవేత్త అయినా, ఏ డాక్టర్ అయినా సరే వైద్యం అనేది చేయటం కష్టమే. ఎందుకంటే ప్రతి మనిషికి కూడా జ్ఞానాన్ని అందించింది దేవుడు అని మాత్రం మరవకండి. ప్రతి మనిషికి కూడా మెదడులో ఆ జ్ఞానాన్ని ఎప్పుడూ ఇమిడిచాడు కాబట్టి ప్రకృతిలో సంభవించే ప్రతి వైరస్, ప్రతి బ్యాక్టీరియా దానికి విరుగుడు అనేది కనిపెట్టగలుగుతున్నారు. సో కనుక ఆ విరుగుడు కనిపెట్టడం లేట్ అయితే అవ్వచ్చు, కానీ ప్రతి దానికి కూడా విరుగుడైతే ఉంది. ప్రతి వ్యాధికి కూడా విరుగుడు ఉంది. కరోనాకు కూడా మరి విరుగుడు కనిపెడతారు. ఖచ్చితంగా ప్రజలందరూ కూడా దానివల్ల సేవ్ అవుతారు. అయితే ఇంత మాత్రానికే దేవుని దూషించుకోవడం అనేది చాలా పొరపాటు. దేవుని ఆపాసించడం అనేది చాలా పొరపాటు. ఆలోచించండి. నిజంగా దేవుడు అనేవాడు లేకపోతే ఈ భూమి లేదు, సృష్టి లేదు, ఏది లేదు, మానవ జీవితం లేదు. కనుక అలాంటి జీవం కలిగిన దేవుని దూషిస్తే నిజంగా మనం బ్రతుకులు మనం చిదిమేసుకున్నట్టే. అన్నం పెట్టి చేతిని నరుక్కుంటే వాడు అన్నం ఎలాగైతే తినలేడో, వాడు కడుపు ఎలాగైతే మాడి చచ్చిపోతాడో, జీవనాధారమైన దేవుని కూడా దూషించేవారు, దేవుణ్ణి అపహసించేవారు కూడా వారి జీవితాలు అలా ఉంటాయని తెలియజేస్తూ, కరోనాకి అతి త్వరలోనే మందు కనిపెడతారు, ప్రజలందరూ బాగుపడతారు. అయితే అప్పుడు మనిషి గొప్పవాడిగా కనిపెట్టేవాడు. కానీ మనిషి మందు కనిపెడితేవాడు గొప్పవాడైతే అవ్వచ్చు. కానీ ఆ మనిషికి ఆ జ్ఞానాన్ని ఇచ్చిన దేవుడు ఇంకెంత గొప్పవాడో ఆలోచించమని, ఒక్కసారి దేవుని దూషించే ముందు మీ హృదయాలు కఠినపరచుకోకుండా మీ మనసులో ఆయన వైపు తిప్పండి. కఠినమైన మనుషులు నిజంగా వారి జీవితాల్లో అత్యంత కఠినమైన పరిస్థితుల్లోకి మరణం తర్వాత చేరుకోవాల్సి వస్తుంది. అలా కాకుండా మీ జీవితాలు వెలిగించుకోమని తెలియజేస్తూ మీ అందరికీ వందనములు. గాడ్ బ్లెస్ యూ.